130। আপনার বয়স বলে 130। এ সুন্দর মানুষ আপনে। জোয়ান থাকতে তো কত সুন্দর আছলায়। নাম কিতা আপনার? নাম কিতা? বা, আগে হেগে নাম কইছে বাপ মায়, দিলে মুখে এখন সে ও বাবু, আপনার নাম কোন? বড়। বড়ি বিবি। আচ্ছা, বাচ্চা কয়জন? একজন, দুইজন, তিনজন, কয়জন? চারজন বাচ্চা নি? দুইজন মাইয়া, দুইজন পোলা। দুইজন মাইয়া, দুইজন ফুলা। তে তো আপনে ভাগ্যবান। দুইও জাতে পাইছইন। ও, ই কে? ই কে? আপনার মাইয়া নি? বড় মাইয়া নি? ও, বিয়া দিলাইছইন নি? বুড়া অই গেছে। আচ্ছা, আচ্ছা। তা আপনে তো বুড়া অইছইন না। আপনার তো, ও, তারা, আমি আইছি লন্ডন থাকি। আমি অইলাম লন্ডন মেয়র ক্যামডেনর। আতাইয়া দেখতা নি, দেখিলাম। আতো, আতো, আতো। আমার মাথা আতাইয়া দেউক্কা, দোয়া করো, আমি ভালা মাথা আতাইয়া দোয়া করে দাও বউ। দোয়া করে দাও। একটু দোয়া করে দাও, মাথাটা আতাইয়া। Thank you, thank you, ধন্যবাদ। আর আমি যাই। ওকে, ওকে, আসসালামু আলাইকুম। তাই আমার এখানো স্কুলো আওয়া অয় নানি, আমার আসলে খুব ভালা লাগে, কারণ তারা অইলা under privileged family, তারারে অনেক সাপোর্ট করার দরকার আছে, কারণ তারা অইলা আমরার নেক্সট জেনারেশন, আমরার ফিউচার। আর অনেক, আমরা যদি আমরার নেক্সট জেনারেশনরে আমরা সাপোর্ট করি না, তে আমরার দেশ কিলাখান আগ বাড়তো? অখন আমি এখানো আইছি আমি 6-7 বছর আগে, আমি দেখছি অনেক ইমপ্রুভ অইছে, উন্নতি অইছে। ফর এক্সাম্পল, আগে স্কুল আছিল ছাদর নিচে, গাছর তলে, এখন কুনর মাঝে রুম বানানি অইছে, ছাদ দেওয়া অইছে, ফ্যান দেওয়া অইছে। অখন আর স্কুল বন্ধ থাকতো নায় বৃষ্টির সময় বা বেশি রইদ অইলে। বাচ্চাইন্তর সুযোগ সুবিধা অইছে, টিচার অকলও তারা আগে অনেক কষ্ট করিয়া পড়াইতা। ইনো আইয়া আমি বাচ্চাইন্তর লগে আমি যেটা বুঝলাম, যেনে তারা এখানো তারা বালা পাইরা নি, তারা বালা পাইরা, ইনো কন্টিনিউ কররা। আগে একটা বাচ্চারে মিট করছি, হে এখন খুব তার বয়স 18 অই গেছে কি মেবি, হে স্টার্ট করছে যে সময় তার বয়স 6-7 বছরর আছিল, হে স্টিল কন্টিনিউ করের, অখন হে আইটি শিখের। বুঝরায় নি কতটুকু অ্যাডভান্স অইছে। অখন আমরা যদি ইনো বাচ্চাইন তারা 9টা থাকি 11:30টা পর্যন্ত ক্লাস করইন, সকালে আইন, তারা তো বাসাত, তারার মা বাবা, তারা কাজো যাইন, তারা ঠিক মতো তো ঘরো খানি আনতা পারইন না, প্রপার নাস্তা করাইতা পারইন না। তো আমরা যদি বাচ্চাইন্তরে সকালকুর নাস্তাটা প্রোভাইড করতে পারি, এটা খুব ইম্পর্টেন্ট। আর সবাই জানইন যে ব্রেকফাস্ট অইলো most important meal of the day, কারণ এটা বাচ্চাইন্তরে হেল্প করবো mentally and physically. তারার ব্রেইন ফাংশন, স্কুলর পারফরমেন্স, বিহেভিয়ার সবতাউ বালা থাকে। আর অইলো নানি বাচ্চাইন্তরে 11:30টা শেষ অয়, এনে তারা তো ছোটো মানুষ, তারার পেট তো ছোটো, আমরা আতর মুঠি যত বড়, অত বড় ছোটো তারার পেট। সো তারা যাইবার আগে তারারে যদি হালকা একটা লাঞ্চ একটা প্রোভাইড করা অয়, যেন তারা বাসাত যায়, পেটর ভুকে যায় না, কারণ বাসাত গিয়া তো মা বাবারে তারা সবে পাইতো নায়, তারা ডিউটিত থাকইন, তারা বাধ্য অইয়া তারা ডিউটি করা লাগে, তারা সংসার চালাইতে অইলে, বাচ্চাইন্তর বা তারা ঘরর লাগি প্রোভাইড করতে অইলে। আমরা অউ দুই জিনিসটা আমরা বাচ্চাইন্তরে প্রোভাইড করা ভেরি ইম্পর্টেন্ট। আর একটা মেয়ে, আমার ছোটো বাচ্চা আমারে কইলা, তারার স্কুল ড্রেসর দরকার, তারা একটা স্কুল ড্রেস এখন আছে প্রায় বাচ্চাইন্তর, কেউর কেউর দুইটা আছে, যারার মা বাপর তৌফিক আছে, যারার নাই একটা, ই একটা তারা পরিয়া যায়, ঘামি যায়, গরমর দেশ, ধুলা বালু দেশ, বাচ্চাইন্তে খেলাইবা, ওটা ধইয়া, ওটা শুকাইলে তো বা দুদিন তারা ওটা ফিন্দিয়া আইতা। অনেক সময় তো ওয়েদারর কারণে এটা শুকায় না। সো, আমরার বাচ্চাইন্তরও তো তারার স্কুলো জুতারও দরকার আছে, মোজারও দরকার আছে। রাইট জিনিসগুলা যদি বাচ্চারে আমরা প্রোভাইড করতাম পারি, আসলে বেশি টেকা লাগে না। আমরা যেন আশপাশ যারা বিজনেসম্যান অকল আছইন বা কমিউনিটি চ্যাম্পিয়ন যারা chairman, member, union member আছইন, তারা সবাই যদি মিলিয়া নায়নি, তারা একটা মিটিং ডাকইন, আর একটা তারার মাঝে তারা স্কুলর সাথে যদি একটা ফ্রেন্ডশিপ, একটা কমিটমেন্ট বানাইতা পারইন, যেন আমরা প্রত্যেক মাসো আমরা অতটুক টেকা আমরা দিতাম পারমু, মানে একটা ফিক্সড রেগুলার একটা অ্যামাউন্ট। কুনু মাসো যুদি তারা আরো বেশি পারইন, বালা, এগু স্কুলর ফান্ডর মাঝে এগু থাকা অইবো, যেন তারা অন্য কিছুর লাগি ব্যবহার করতা পারবা। আমরা বাসায় আমরা কুনু কতখানি আমরা অপচয় করলাম, আমরা ডেইলি অপচয় করি। আমরা রেস্টুরেন্টো যাই, যেনে বারা গিয়া খাই, আমরা কিতা খানিগুলা শেষ করি নি? আমরা তো বাসায় ইটা টিফিন করি আনি না, ইটা আমরা ফালাই দেই। আমি কালকে নিজেও আমার খারাপ লাগছে, আমি বারা খাইছি, আমারে দুই পিস চিকেন দেওয়া অইছে, বাট আমি এক পিস খাইয়া আর 2 নম্বর পিস আমি খাইতে পারছি না। আমার বাদ লাগছে, আমি বাসায় ইটা থাকিও আনছি, আমি চাইছি না এগু অপচয় করতাম, বা আমার মনো আইছে যেনে অউ টেকাদি যে যত টেকাদি খাইছি, টেকাটা ইনো না খাইয়া আমি এখানে আমার হাজব্যান্ডরেও আমি কইছি, বা তাইন আমার সাথে মেহমান আছলা, কইরা মেহমান তারারে একটু ট্রিট করিলাই বারা। বাট আমি চিন্তা করছিলাম, কইছিও যেন আমি বাসায় খাইলাই, ই টেকাটা আমি আমার প্রজেক্টর মাধ্যমে আমি লাগাইতে পারমু। বাট তাইন কইছইন নি, তাইন দিবা, সাপোর্ট করবা। আর আমার ওরকম বা পলি আফা, আমার ডেলিগেট আফায়ও ইনোর মাঝে তাইন, আমি যে সময় আমার প্রজেক্টর ব্যাপারে শুনছইন লন্ডন, আমার পার্লারে আইয়া আমরা গপশপ করছি, তাইন এক্সপ্লেইন করছি, অতটা বেশি ইনডেপথ যাওয়া লাগছে না। আফায় থুড়া শুনিও নায়নি, আফায় ভলেন্টিয়ার করছইন, আমি আছি তুমার পিছে, আমি তুমারে সাপোর্ট করমু। আফার তাইন ইন্টারন্যাশনালি তাইন অনেক চ্যারিটি ওয়ার্কগুলা করইন। আর বাংলাদেশো আফায় করইন tree top adventure farm, যেটা এয়ারপোর্টর ধারো, সবাই জানইন, আর যারা জানইন না আপনারা গুগল করলে জানতা পারবা। আফায়ও একটা কমিটমেন্ট, তাইন ইটা রেডি আছইন সাইন করতা, যেনে ইনোর যারা আন্ডার ফর্চুনেট বাচ্চাইন অকল আছইন, তারা ট্রি টপো আইজকে যাইবা আমরার সাথে বিকালে, অনো গিয়া তারা আফায় চা নাস্তা প্রোভাইড করবা, আর প্লাস তারা বাচ্চাইন্তে ফ্রি অ্যাক্টিভিটিস তারা রাইড করতা পারবা, ফ্রি অ্যাক্সেস।